啊，各位聽眾歡迎你人，閣再倒轉來檳城福建的節目。這个禮拜呢，我人啊過正過的時啊，我人就慶祝甲老濟老濟啊，講甲淡仔跋筊，啥物物件過時，過的時這禮拜我就欲講啊，食藥的時，因為欲 explain 解釋看，有咧聽著彼个現場餐廳的咧頂頭，就是我人錄的時，我錄四集收起來。四無四集就佇我 SD 卡裏，SD 卡放到 computer，我一頭請講我先 post 佇先一出嘛，我就佇 SD 卡裏拖去我 iTunes 然後就 post 出時啊，彼个，你一頭 post 啊過時看著我 SD 卡內面個你四出去，講哦，不要緊啊，你就 post 嘛，所以我較家己隨共 delete 去，delete 去啊時，係到對啊時，過一禮拜我較感發覺著講，欸，按怎無去佇我 computer 無 copy 著 files 個了，所以無過去，這禮拜我閣再講過啊，藥的話題，所以。歡迎我來嘅特別嘉賓到對來，這是當佢這個禮拜咧，頂到時落的時，這個無參著嘛啊啊無毛白，也當然無毛白，到對來講講藥個屬於這濟這濟藥的曉無毛白。藥啊真濟濟咯。嗯，所以等無毛白共人講，了閣有啊老高囝有佇歡迎。大家好，大家好。了閣有啊英國的阮老趙超豆歡迎。 Hello，大家好。了閣有這个確看鳥佇個確看鳥。有。有哈，了閣有閣一水個，閣一水個。哇！哈，對，阿莫丹，歡迎阿莫丹。嗯，大家好。嗯，阿莫丹阿媽閣無睏啊？阿未過啦。嘛就禮拜嘛。哦，嘛就無學數。啊，今日就隨禮拜啦，伊彼邊位。係啦係啦。係啦。了了啦學啦啦學啊，無毛無毛白來先講先，無毛白才濟藥咩？哦，藥是誠濟。哈。較久食藥是食來顧是顧身軀的，當今食藥是食啊來顧病。哦。所以蝦米藥來聽先咧？啊，咱先講顧身軀先啦。哦，顧身軀的啊。嗯。顧身軀較久有食誠濟咯，為個啥物好好是好好是叫做好是叫做啥物？草藥，藥材。藥草啊。藥材，藥草。啊，藥草哈。藥草啦，啊，multivitamins 啊，multi minerals 啊，款物件咯。哈哈。了紅時是為個較特別的是講，你食了你袂著感的咯，你食你食身軀無爽愛著感，你較免食咯。哦，有影有的咩？會有效的咩？啊，有效啊，so far OK 啦，你是阿藥阿毛的藥草來。哦，啥物草？啊，等陣下愛問愛愛問老公，是毋是 Echinacea 喲？哦，Echinacea，哦哦。啊，彼个是誠好，你食 Echinacea 啦，佮食 vitamin C 咯，兩項摻落去咯。哦。啊，了特別這這這个2年來，我慢慢這三差不多3年來，我慢慢對藥物件研究較濟啊，我較知咗。你變做 pharmacist 啊？係變做 pharmacist 啊？無係啦，係啦。然後啊，食濟咱食的 vitamin supplement 係物個了啊，actually 啊，咱袂比咱人食 fresh 的果子佮菜按呢好的。哦。你食食啦，你你當今藥物個藥丸物個了啊，是咱人食是講伊伊伊袂，咱人身軀袂袂收的按呢咩，按呢咩。哦。了你看伊看食濟啊，成講平常 even vitamin C 簡單簡單的啦。你看你去門口買，咱咱我是用馬來西亞來講啦，規個你買一盒30粒啊60粒的啦。啊，30塊就有了，特別規個六七十塊就喏。哦，無相 quality 哈。 quality 無相的，because 伊伊伊伊的 vitamin 是伊肉寄出來，肉臟寄出來。了，你買貴的果子的咯，果子會寄出來較少，會較標特別較貴咯。欸，等陣，你講啥物？你講到底班機是佗位寄出來？有時是佇百度嗰邊寄出來。哦，百度，我想你講肉粽，咁樣。哦。無，你這啊，這老高囝，老高囝，我覺得啲老高囝會會買會過聽著你聲都無。是咩？嗯。哦，我感覺是。哦，sorry，我袂記係 mute。嚇，你係 mute mute 嚇了。你肉粽，肉肉肚肉肚而家肉粽而家出來了，你較無好我未要入嘅小路。了。啊，是按呢款咯，這是 in general 啦。哦，你你你袂，你若是講你家己食，成個到底果子會家己食青的果子呢？地好啦咯。哦，你是地好哦。啊，地好啦，實到見我最近我 start 起啊，這個2年內面啊，特別是今年啊，我 start 食啊菜佮食食果子佮食 fresh 咯。了果子你食你地好，你是莫食伊會汁咋，果子汁你加過了，伊 fiber 都無去嘛。啊，你一般只食？哦，你是講食按呢切啊？你買買買去加？啊，加的果子啊，割的果子你莫食，做汁的果子閣較好咯。哦，汁的果子較好啊。皮啦，皮個好嘛。 fiber 呢？伊 fiber 未是好咩？是咯，意思是講你食啊割的啦，你莫去食做做做汁。哦，對對對，嚇，那你好的啦，食較較好過你去煮汁啦嚇。對對對啊！咱特別就見過一個問題咧，是上個佇馬來西亞，特別毋知這果子是佇啥地入來哦，後尾中國入來嘛。伊人下上這下一個咧 fertilizer 化學的物件，食攏就是無好嘛。哦，你講欲做的做 organic 嘅物件。啊，你做 organic，你特別 organic，你乖乖錯看有的有正正正 certified organic 喲。哦。因為上個你佇美國 organic 較嚴嘛。你佇地哦，the last 10年前啊，幾十年前，你袂使做別項物件。了 within 的幾個幾個 kilometer，你袂使有啊別項款的 industrial area 啥物嘛。咧伊水來為愛 fresh 養養較嚴嘛。了有個國家伊伊只係 organic 是都養栽的這個所在，伊講伊無下肥料。啊，當今特別無知歷史啦，頂頭的。啊，歷史你毋知啦，伊 surrounding 的伊伊伊個啊，伊個伊個 surrounding 位有做啥物物件，伊人都無插無。啊哈哈，對。所以實在啊，無成個邊仔咧，這在果子的邊仔，organic 的果子特別邊仔是咧 chlorine 的 factory 係啥物？啊，也是做西暗啊，你解咯，拍時間。西暗嘛是較肥咯，一層。也是閣較肥咯。但無細味細味，可憐可憐的成個這個，日本老伊講。啊，日本老伊講是啦。啊，了。了了，你你得款食啊，當然毋是講啊食較濟 natural 物件咯，咪是較減食藥。你講講到底食病藥呢？病藥啊，啊，我著 TB 嘛，我幾啊對，一年前啊，舊年年頭我著 TB 嘛，before Chinese New Year。欸，你知你按怎著著的哦？啊，知有 confirm 了，我是我有甜尿，了幾啊誠久無去食藥嘛。哦。了甜尿做我身軀較濫去咯，了伊會成。啊，了大款叫 expose 啊！啊，伊當今老伊個 specialist 會老君共我講，伊講當今咧平常人咧是誠少會著，咱身軀怪樣的，伊講你啥你參加，你參加這個 TB 人佇邊仔欲去掃幾下，你都無事的。伊講特別有兩種的人當今會著 TB 的，才會著，一個是甜尿的人，一個是著 AIDS 的人。哦，對，because immune system 嘅是啊。啊，就假啦！你伊伊伊免掃，伊個你較伊個較你受傷講講下路呢，有可能就著咯。目睭掩著就電視機看著欲著。啊，目睭上一個電視機看著欲著。嗯，了了了了，再著了哦，去你你你著了著 TB 咧是按怎？著 TB 哦，頭頭嘛著蹛佇 hospital quarantine 一啊10日咯。了 after that 就趕我對厝佇厝著著著。關了啊一個月咯，了老狗囝 happy 咯，伊免蹛佇厝嘛，但係伊伊伊蹛佇伊蹛酒店咯。哦，所以袂使，伊袂伊袂使蹛共你數，你驚過袂使蹛共，伊驚著過。哦，因為我先生甲食藥爾嘛，伊我的 response 按怎毋知，所以老公講地好盲盲參咯。啊，老狗囝你按怎？了你按怎？就就你就就過伊的啥物免那邊啊？佢別人過。我 happy 咯，但係這啲啊，一個月加嘢咯。老狗囝你講咧？伊啊，有咯，阿妹，但是買物件對來了，下到外口咯，伊莫予我入厝嘛，了無但時就確空嘢就 help 我咯，因為伊過來真較近嘛，我 from 鋪欲到對來整，我寄物件對來整了個拼到對去鋪位。你確看確看你有食淡薄先，我伊寄來物件先。確看你，來，那這半包啊，你半包。哎，食較厝骨了個啊。呀，你樣係到底厝厝外口放掉，所以你開門出來行，係嘛？啊，我開門出來行，แล้ว我開啊門開哦，愛入去時我閣去舉 spray 啊，消毒的啊，會 spray 哦 spray 佇伊伊會入手入的的門會會 handle 落去。哦，我去甲，等我 spray 甲，等我掃一下規間規間規個所在，我 spray 甲了就對啦。你你家己一人，你按怎無人顧你？你會共身軀艱苦？啊，人真正濫咯，真跣真軟哦。了我食藥過了無久後，閣著伊的 side effect 啊。哦，side effect 啥物咧？啊，伊這種藥食是毋知 stop 我的 liver from 哦 functioning 啊 break down 我的protein 的 level 啊 protein 啊 something 嘅啊。哦，啊，所以著𠢕呀。了著𠢕咯，了逐日跤腫，逐日疼咯。哦，哎喲，這啊，了你食你 TB 藥是按怎的？哇，TB 有水哦，這冰的食嘅啊，大大粒的，一啊一隻隻大粒的。 M M chocolate。總共是逐日一隻12粒的藥丸，哇！愛抽血四刀。你家己抽啊？無啦，咪死來咯。哦。你抽我血四刀，你拄著彼個，哇！你拄著彼個𠢕抽的無疼，你拄著袂曉去著拄的話咧，有一少伊的老君來拄，我感覺巴伊面啊，搞個袂曉去著拄去著拄拄，那個也無血。喲，直接就抽四刀啊？就四刀咯，了啊。就久一禮拜啊？啊，對咯，一禮拜，逐逐日啦，九我蹛佇邊9日啊，應該我蹛佇9日，9日逐逐日那款咯。哦。抽血四刀，了拍針，我拍 insulin 三刀。喲。哇，解哦！啊，因為我著可能是規身軀拍死甲，我的 blood 的 sugar 我血液內面的糖啊，起到14點幾啊，平常時你著 coma 啊。啊，所以看到咧。你講你這 TB 藥丸是隻藥丸啊？只只隻12粒，有黃色的，有冰的色的，有白色的，大粒細粒，長扁圓的，嗰種有咯。了有一個一個食了好驚記你啊，你一食了你放血出來甘甘的色的啊。放血放尿啊？啊啊，所以放血放尿，放尿出來甘的色的。了紅時有的人目睭會白的位啊，對看到淡薄黃黃的。哦，像 jaundice 呢對。啊，但是我 OK 好彩你藥食，可能我放尿的是甘甘的咯。哦。變 Sunkist 啊，放尿是。啊，三啊對啊，Sunkist 啊，Sunkist 對對對對對咯。了袂驚咯，因為我規日著𠢕，我物仔規身軀會 joint 疼，甲了咯，了風時啥物啊，睏的時候，疼疼甲人痫了嘛，倒去睏咯，睏一下，若是疼疼甲規人閣再白起來。對對哦。啊，了 at one time 我著啊未出咯，未完全未驚，白白去明生都袂咯，了風時會較 OK 來時啊，過了幾個月。啊，我會知我較 OK 是因為人 start to 啊痫了就愛揣空揣愛揣空頭做了嘛。哦，哈哈哈。頂當時，頂當時無想。了了，伊就舉 wheelchair 帶我去 supermarket 去摸行行咯。哦。啊，咧也坐坐這個坐到伊無久，過了幾個月，一時就舉當家行路咯。哦。啊，咧 after that 會時啊，較好淡薄咧是硬死莫舉咯，行路是擺一擺一咯，行5分鐘10分鐘了跤腫，閣再袂行，閣再坐咯。哦，你還是你是檳城福建是，無你甲聽到檳城福建時是差毋多著 TB 是啊？我著 TB 一會好無久，我就知影啊。我著 TB 先無物件做嘛，了後一項是我頭前我是入 Twitter 咯。哦。即3個月是應該我二三個月入 Twitter 了，過了一兩個月5月幾的時，我就入 Facebook 咯。入 Facebook 咧，點時我朋友較久較久做工佮我成公司的，佮了揣著我了，介一間人講，彼間人叫啥物名我袂記啊，啊啊，教人教啊啥物啊哈。彼間伊介紹我檳城福建的咯，我聽遮濟集，我啊去 download 嘛，了想毋知是你嘛，到尾尾是我想講啊，咱共去邊去時間啊對對，你問我是你是你到底 Facebook 是是，我想講是啊 Michael。哦，對對對。啊，你講無理由嘛？彼個名 Michael，這個名 John 嘛？你講欸，無儂很相生喎。我想欸，彼久是個名 John 對你小弟嘛？啊，了拄好是一禮拜前，before 我去想著這個物件的時候，一禮拜前我本底愛共人拍 call 咧嘛，但是身軀無爽了，我 cancel 去，但是你有我的 Skype address，我有你 Skype address 嘛？啊，so one week later 點聲，我去 Skype 拄好是白。慢慢白去名稱啊，去桌頂時候入去 Skype 的時候看著你 on 嘛，了 type 是實共你講話時，了講你佇做 recording 嘛，你做咧 online 嘛。啊，對對對對，了我是講，你是毋是講你是講破病人是？我是感覺著檳城福建是最好學破病人，在線的時啊，無物件做的時啊，聽檳城福建。頂當我的姊嘛是破病的時啊，我是舉檳城福建起來聽了嘛。是啦，聽得真爽，真 happy。 At least 1點鐘哦，佢佢攞開心開心啫。啊，了我先先殺你時，講2點鐘我都按呢借戲，我聽我聽無了，我就按呢借年啊嘛。哈哈。所以我就走落掉，我紅時規節聽，我聽三四出咯。這邊咧學見其實本是藥來咋，是講無 side effects 嘅。啊，有啊，side effects 是講開開刀嘅時袂使聽，笑嘅時伊會這個天尖會裂。會會會裂呀，特別你 side effects 是 pheromone 咯，出來啊人就人 happy 嘛。對對對對，了了個有啊，我我們每一間呢啊啊，這個啊臭豆臭豆，但我講你翁的藥，故事講我聽。啊，我翁的藥啦，我翁呢，我翁的跤呢是有淡薄 disable 的。了了，伊這個伊因為因為伊是有淡薄呃呃厝的的 family 人本啦，了了這這幾年呢，伊跤都無咪好勢。了我就常常去看律君啊，就呃呃去 GP 啦，你看啦。了頂一日是 GP 講 OK，你愛來 check 你身軀，所以 GP 是 general practitioner。 GP 是啊啊啊家家啊家庭醫生啊。啊，OK。我人叫 GP 啊。General practitioner 定是叫。 General practitioner 呀。了伊你就講哦，我欲 check 你你呃你血啦、尿啦，嘛怎嘛怎啦。check 了時呢 result 對呢，伊講我翁有呃 cholesterol 誠重。我翁誠瘦爾，你知喲？我翁瘦瘦爾咋？你講伊 cholesterol 誠重，你就可以食呃藥，伊講伊欲食呃六個月。伊講欲食六個月啊，for cholesterol 啦。然後伊伊一刀伊予呢是 2 months 的藥。你你知伊就食咗 2 months 咋？了呢，after 2 months，伊 sex life 無好去。哇！去杜蘭。 Sex life。 Sex life 啊！你唔可以精神病啊！哦，我 interest 了。啊啊！伊就是一直就變嘅。了我就無去插伊咯，我做工成個時我就無去。啊咪啊咪，我人本有一個回想啦，毋是講恬恬愛有 sex life 啦。伊 because 我翁做的工佮我是 upside down 的咋。啊，你點先無想？miss 掉。我當見我厝啊，伊 already 出去啊。伊天幾來呢3點幾時點我 already 去做工了。所以我我個點是 upside down 的就。然後我一直嗰邊就大罵啊，你就要我講是啊啦，我講 maybe 是 because of 你跤做著愈按呢款咯，because 伊會較食骨啦，係個叫 spine 啊，然後 maybe 做著啦，哇！伊直直起，了後尾是我講，我講如果著食，伊直直講我，我毋知是毋是食，我講毋是啦，你袂用，我講。真衰啊你！我毋是，了我講毋是啊，你袂用，了我本無插伊啊，我心想，哎呀，我好，我我早早睏。哎喲，你啊，那你你翁特別你翁有懷疑講是藥啦。啊，伊講伊伊懷疑是藥，你知喲？那我講無理由的嘛，我講若是講有藥啦，normally 你 GP 會講予你聽，你有啥物 side effect 哈哈，side effect 是有頭有啥物影響著。對，有咧藥會影響到你別項物件物，伊講予你聽的嘛，還是啊，你食了這藥，maybe 你會咳嗽較較食力啦，還是 maybe 你會你會較會疼較濟啊？你看伊講予你聽嘛，after 過啊就無咧，有咧伊講予你聽，你知喲？你一直共我講我講毋係啦，我講無啦，我講你騙啦，你做工做工你看，你到尾時食了兩個月啊，知喲？兩個月，了係 doctor 講，because 是講欲食六個月嘛，after 兩個月我嘛是閣對去咯，你伊。because 無伊 letter 你袂使去買藥的嘛，你袂使去 pharmacy 買藥的嘛，對毋對？閣再食兩個月，閣較死。喲，哈，食落去啊，還袂好勢。了有一次點啥事，我人 because 有 make appointment 欲欲共做 MRI 嘛，佇 hospital 意思。了伊就問我翁啊，你你去 toilet 啦，講你去大細啊，你 OK 哦啦，啥物啥物問嘛，伊就特別問嘛。because 你欲做 MRI，你特別問款的物件嘛。了我講。啥物物件本無，特別我講我翁 complain about the sex life。哈哈。就係你你講你翁食物藥，你我就舉予伊看咧，because 我綴著我藥到佇我 bag 裏咋。哈哈。你食 computer，伊教我翁講你食了這個藥你袂用。我十起杜蘭一頭毋食。當佢伊無食 2 months 就有，伊食。本只欲食 6 months 嘛？這是食予伊的 cholesterol control cholesterol 藥。了到尾時我問著我是個 colleague 哈，伊是中國的這中醫來的，知有講白白做工到佇 airport 位。了伊共我講啦，伊講這個藥遐，伊講你會使叫你翁免食的，because 伊講你翁 cholesterol 遐，你會使到佇 food 的位啊，你會使 adjust 你的物件咯。就講你莫食傷肥的物件啦，莫食傷油的物件啦，牛啦、羊肉啦，because 你紅的 red meat 啦，紅啊啊，會做你按呢款的。伊講伊講你毋免特著欲食這個藥的，伊共我講。 Diet control 先食藥。食咧嚇，無食好勢。會啊。無食會啊會啊，嗯。 normal 了咯。啊，normal 咯，直直罵直直罵咯，這邊死啊死啊來講，直直罵咯，嚇。所以有咧藥哈，毋是講逐逐人會食，有人食咧會 side effect，有人食了袂。你上個我我嘛共你講，我我有4年前我 already operation，我我我割我 uterus，我割我的 womb 咪個了去吼。了我的跤吼，伊有淡薄上加 blood clot clot 叫咩啊？哦，血痰血筋痰。哈，這個時候我這是個中醫中醫的這 doctor 哈，伊有上來我位的，有時我破病啦，啥物，我共伊講，欸，我欲食藥，本來我無相信腸人藥，你知？因為腸人藥誠歹食的嘛，了愈大哦，只苦係你是講？哈，苦個不要緊，如果愛滾的喎。哈，對。滾的你，你規間厝閣臭個了。規間厝臭個了，街路邊阮臭啊，人會罵你的，你知無？你一直直共我講你食淡薄中藥，我講我毋愛，我毋愛食，我直直共伊講我毋愛食。我講你有彼个中藥啊，有藥丸的哦，上個人講彼个紅沙丸的，反正啊，我講較用吞嘛。你伊就硬硬去揣予我，你知無？因為本來藥我毋食嘛，你就硬揣予我。了有一道時我人無好時本，我我袂講話，因為我腦起白點嘛，3點啊，食淡薄死啊！我講予你聽，you know 我應該開起白點吼，你一放你腦了，你就是袂喘氣啊！哦，你是著咩 strep 呀？毋是，因為吼，我恬恬講話嘛，我共我有大暗鬼的。哦。我做工彼邊，我逐逐日愛講話嘛。了你知 jewelry shop 哈，伊人彼邊真正濟咧火直直對著我的，你知無？哈，一隻抓。哇，真正熱熱了後，哈，我就袂講話，你知無？了袂講話了是，了我嘛是去這邊的 GP 咯。我就會行入去爾，伊看著我袂出聲啦，係伊就叫我看佇彼个壁位，伊黏了一張紙，你知無？伊講 please read，伊叫我。你知寫物啊？伊講若是講你著 flu 啦，你茫來 GP，茫 give the virus to the other people。伊叫我，你知無？哦，你衰。你衰，because 你知咩衰？because flu 啊會死人的嘛。你知有一幫著 flu 真正厲害嘛？會死人的嘛？對對。所以伊叫我對啊，了我閣我想欲罵伊啊，tapi 我無聲出。了。我也袂講，啥物也袂講，我就是會。晚上我是起位爾，你講對毋對？你叫我對喎，那我話拍口得咯。我講我就袂講，我直直講我看啦。伊講無，伊講你著對。我我起無是我無法了，我轉來我翁共我講，伊講 Sandy 啊，你袂使，你袂使啊！伊講，我著欲帶你去看醫生。伊共我講啊，無你死的講。了我想到我這個朋友咯，我一頭去揣伊，伊共我做 acupuncture。了了，彼个時候我著欲食腸人藥咯。我食腸人藥曉，腸人藥是按呢款的喎。若是講啊，因為腸人藥伊較較長的點是啊，啊無藥你現食現煮的嘛。After that 你無食，伊閣就對來，你知？把腸人藥曉，我食落去啦，我食差不多一禮拜啦，我好你知？我好去咋？了 after that 曉，我當今相信淡薄腸人藥了，你知無？因為我食無藥食到我驚嘛。我就食腸人藥，了頂一日時 after that。第二道伊來，伊伊咪伊咪看講哦，看阮腦有較好啊，係咪？伊嘛是共我拍脈咯。當然抑是拍脈嘛，毋是毋是毋是，彼個彼個共你聽嘛，對。伊共我拍，共我講，你我感覺著你的左手吼，我拍脈吼，我聽袂著物件，像講你你你動脈也無跳甲順。伊講 something is wrong with your leg，伊共我講者。有影你知無？John，我的跤吼恬恬疼，because 我做工啊，一直愛徛。徛了做工愛8點鐘，逐逐日徛八點鐘的咋，所以我跤恬恬疼了，古早我捌捌倒過本啦。你共我講哦，你你有血著窒，伊共我講。哈，了，伊講我有藥，我講會使，你知做正你看律君啊，看唐人律君啊，是真正真正真正貴嘅。是看袂起嘅。做著濟你無才條看，看一道唐人律君啊，阿叫幫助啦，780磅嘅。兜爾你知哦哈，了藥藥另外講你知毋知？嗯嗯嗯。你知我講沒有？你都白你啦，朋友來嘛？啊，伊是我的朋友來嘛，所以因為伊伊哈會送彼个藥送啊來來我厝予我啊。伊送彼个藥送來我厝，我共我傾偈講話物個了啦，伊共轉啊。伊予我食四罐藥爾咋，四罐長人藥啦，我的跤當今好去啊，我捌你個食啊，捌你個嘿2日爾，我跤我的血筋甲了好勢甲了，我跤無疼物甲了攏無。伊共我講啦，伊講長人藥呢是袂歹的，毋是無好藥，特別你愛食長的點啥都愛食。伊無啊無藥，你看食一日兩日你就會好了，抑是一禮拜你就好了的。伊講長人藥你特別食一個月，第少你特別食一個月，伊慢慢拍你你你病，伊共我講按呢款正。因為我一落來我第一緊食長人藥的，我真正緊食。你伊當你好多習慣，你是按怎食呢？伊藥？啊，伊藥像個紅苕丸按呢款咯，伊去揣彼個紅苕丸的藥我吞咯。哦，無平常時是就顧顧你一包藥去灌的啦。灌的咯哈，抾一大包藥對來日你來灌的嘛。你伊知講我無食按款的嘛，所以伊去揣咯，伊去毋知佗落揣啦，揣揣揣予我食彼个藥丸一粒一粒細細粒的咯。一日呢是食三刀啦，你你一刀你欲食10粒咯。哈，我食較好去，當然我跤好去咯，無疼無蝦米咯。啊，無我我腹肚過嘛。疼，了所以當當佢當來藥，因為頭先去看長老君哈是真正貴的，我講予你聽，你無才調看，伊本共我講嘛。了我翁吼是 disable 的嘛，有淡 disable 嘛，捌伊個行啦。我講啦，我共我翁怪 lucky 本啊，because 我佇 UK 啊，我人看病蝦米個了毋免錢的啊。啊對對。我去甲哈，我去甲去開刀啊，我翁看蝦米物件，啥物件了哈，毋免一鐳的，我共你講。若是講攏到馬來西亞啦，我開一個啥講生 fibroid 啦，我開我 uterus 物件了啦，最少愛三四十千。馬來西亞，馬來西亞袂使去政府咩？路捐咩？路捐厝咩？無無政府的咯，所以你就欲去私人咯。愛買會買一頂車咯。是啊，你我大專去做曉毋免鐳的啊！我講予聽，我我翁曉，我翁啊，直日人來 check 我的厝啊，伊看著我翁行路呢款，伊送一個彼个 bath bath board 予我翁，伊講你茫徛了怎個，你坐了怎個。了我講個問啊，著鐳哦，伊講毋免鐳的講，甲了物件甲了毋免鐳的，所以我共你講有破病啦，蹛 UK 是好的，你無呢早死。我共你講真，你知哦？若是講你若是破病啦，你蹛馬來西亞啦，上個你做工的人，你無才調予你坐，你講是毋是按款講？有所有的人會賣厝賣啥物來來彼个。美國較死啊！哈，美國較貴啊！啥物來？美國佮馬來西亞比起來就就美國較死較貴，這醫藥費。你若是無工啦，抑是你你公司無無予你 insurance 來講哈，你嘛死界哦。哈，特別我認為是按怎，就頂是第一要緊是你愛有你好的身份咯，你毋是 illegal 就會使了。啊，你若是 illegal 哈，你就誠食力咯。好啦，你就偷偷，你就袂使啊。嗯，你無 illegal 哈，你你無你 legal 來講，你予予 tax 予物嘛，所以有 tax 哈，有予 tax 咯。因為古早我做工蹛佇別个位啊，頭家無予你繳 tax 啦。因頭的嘛，我叫，我當今我做這邊位哈，我的 tax 啊，我一個月 tax 真濟鐳的啊，我的 tax 啊，我 tax 真濟鐳的，啫，特別我我我划算咯，我划咯。對咯，因為我對你 healthcare 咩，啊，佢了 family 就是邊位對。所以所以怪 OK 啦。嗯。呀，但我嘅講起人啊，頂當人食啊藥時吼，頂到。我有佇時食誒，咱講的老古早的藥啦，頂到咱用的藥啊、藥膏啊，啥物吼，咱會記這無甲帶時是無物？無比高。哈，無比高對。啊，止痛止癢無比高。對。然後閣有咧，彼个老好票咧，大個版。大個。股票萬金油，好票萬金油。啊，對，好票萬金油。你隻好票萬金油兩種嘅，一種是老好油，老好嘅。啊，對，這是寫較足足個食嘅，哈哈。佢哋食較熱嘅。哈，較熱對。係咪你講？你無看，你無看過，你無看過學學流學油這隻啊？流學油白色，我有看過。哦，你無看過你你流校嘅？嚇！你是講流校流學？伊無兩種，一種是白，一種是巧克力嘛。巧克力是彼流校皮、流校油。巧克力我無看過。是較落愛，較落愛。較落愛是咯。大金仔好料咯，就這個票哈。伊做藥予你大啊。哦。啊，你伊藥膏毋是較較咱古早藥膏打啊，是講你身軀磨尋 Q 咧磨起來的喲。伊都叫藥，伊的藥膏有兩種的呀。相關的藥膏。黏尿。伊係藥的遐，伊 stretch 啦，伊會堅的，你黏你身軀，伊啥你，你若是咧黏你咧跤踏有物，哦，你叮當伊袂，伊對叮當嘛。哦。啊，你黏落去啊後，伊閣加一塊的的面口邊的的的膏藥啊，的這黏布喲，伊黏布上加 bandage 款布做的啦。Tapi 了伊黏落去，特別伊的膏啊誠少呢，伊黏伊黏了好好啦。特別袂你聽伊點聲，我我我是我跤毛手毛無無力的啊。哦。袂咧疼咯，無叫到佢哋跤毛手毛疼咯吼。是啦，你說叮當人，叮當人舊的舊的彼個舊的彼個 bandage 舊的，咱叫咩 plaster 哈咧嚇？伊個伊個膏真正黏真正黏的吼。是咯。哦，是你聽，你是你看。聽起來個我一粒一粒攏慢慢白。哈，對對對。你你你你會敲時啊，是還是手著敲掉的時，還是你聽起來時，佢做你著傷過，伊個會挽著你皮啊。是咯是咯。你聽，係咧，你個講啊膏，咱們都講膏藥嘛？啊，膏藥，都膏藥嘛是，咱去去成個 pasar malam 是賣咧賣膏藥呀。我鏘鏘鏘鏘鏘，哈，鏘鏘鏘，哈哈，膏藥啊，哈對對，了，攏捌用過這種膏藥。哇，彼個解咯，彼個是伊紅的布內邊藥膏是烏色的，定定的，你閣來舉火烘的。哇，你食久啊對，啊你食久啊對。啊，老公講咩？我伊講細漢時陣，伊就伊伊伊就用伊用嗰啲物件膏的。哦，這臭的哦。這臭的，我我我暑假我我味一芳，我講藥草味嘛。哦，哈，對，藥草味對。啊，我這暑假當人藥的，因為我細細漢，你講你知啊嘛，我的老爸是中國人的，中國來的，這特別個是中國的好啦，藥膏好啦，拍功夫的好啦。欸，你講話，你講話個阿咪叮當係這個登山藥，係咪看下？你你細漢個大漢時知係咪登山藥？登山藥啊，登山藥是較濟是拍滾賣膏，藥樣賣你藥膏、藥水、水方伊方是藥藥水，予你抹身軀腹肚啊、烏青物啊，抑閣有針蛇。啊，對對對，啊，因為講嘛是有藥酒啊，你藥酒哈，啊藥酒嗬。咦，我講有一罐諗有新糖的個驚呢。哎喲，有新糖的，有一罐你有啊，伊收到啲毒的位啊，特別咧我是我是想學車講到的時下，一來共阮推哦，推藥酒。哦哦，按呢款啦，了你會記閣有款是藥丸啊，大大粒的，毋是細細粒，這是中國的大大粒的啊。你下入喙，你就慢慢補伊的。青辣藥丸啊？哦哦哦，大大粒的啊，伊。變態啊！你大粒。啊，伊是伊是啥？你著傷，你著暗傷啊物啊，你講著啊物啊，你食咯。哦，伊伊是毋是伊伊 package 怎會包掉的？啊，original 的啦，較久的是伊用伊用這個蠟。伊用一 plastic 圓圓大大粒的，了內面伊下蠟的，你掟 plastic 會蠟開，了你夾起來食咯。伊就無可能，伊就無啥可可撳撳的可能係伊。啊，對，佢哋甚至，佢哋甚至叫做藥香的，甚至叫做雲南白藥。雲南白，欸，無獨記獨記，我毋知特別獨記雲南白藥喲，獨記雲南白藥藥水內藥水內面有下天漆的，我捌個頂日買來抹呢。哦，我知講彼个藥藥，啥物你講彼個一個一個，我捌我頭前做工我看著，上個你講的用中國寄來的咯，伊人有人種有食啊嘛哈，我看著彼個，伊是寫雲南雲南白藥啊，了有一種咧，上個是藥粉的呢，上個你予刀割著啊，還是啥物你倒去伊指揮的喎。哦，哈，我毋知是毋是講的彼個款的咯。聽到我細漢時，我我的啊，我的 cousin 啊啊，這個。啊，我隔壁的 cousin 頂一咧，都對，欸，對著哈。有啊，那你咪知，有時講齊，啊那啊，係伊伊伊咪是，伊頂到成是地夠食咯，伊地夠食咧青辣藥丸你知道？伊食著青驚咧，食啥物物件著青驚咧，哈，青驚咧就準備食伊青辣藥丸咧咯。伊伊青辣醬丸只趣味的，伊一成啊，伊內 cap plastic 的 cap 冚咗一個，特別伊辣上起來的咋。誒，規粒是辣來，上是規粒是辣來，規粒是辣來嚇。你伊個伊個這伊個是這這燒啊，反正這 plastic 啊，燒掉，你就掏起來，你掟下伊辣別起來，嚇，你對出來嘅，伊伊會立伊完到底南邊嚟。是咯是咯。誒，對。啊，那個一個細較久嘅時啊，應該落逐逐人講捌捌聽過啦。是啥物叫紅山丸、保濟丸、五個塔丸。哈哈。啊對。拍票藥粉啊，鹹藥粉，你就叫鹹鹹馬藥粉。鹹馬藥粉我食食濟咯。腹肚疼，啥物是食食濟啥物？啊是啊，腹肚疼啊，你腹肚疼未北西唔知啊。啊，胖胖對對對啦，啊，可能是胖胖嗯。胖胖食食啥物啥啥物粉食苦的哦，就攪水攪水那骨骨啉，特別啉咩冷冷的咋？你是啉不起的是成腹肚冷冷呢？我會記古早啊，你講胖胖哈，我會記古早哈，誒有囡仔腹肚胖胖時，伊人抹彼個叫咩青草藥油啊，對，青草油，青草油，哈，抹佇肚仔位吼，了就抹了，了較等伊尻喙彼邊位吼，頂面的骨位共伊掃掃者，較等伊放屁放屁，伊就好了的喎。如果是伊有腹肚有風啊啊，我會記上有按呢款呢。啊有啊有啊，青草油我本捌捌用過本。你一個一種就好嚇，阿咪講。啊，一個囡仔票，囡仔票藥水來，你愛添一塗薑啉的。囡仔票唔知啊？伊是 transparent。等等人嘅。伊是囡仔票。啊，三滾水可能。哈，三滾水你看你細細，你你特別好細細，上個啥你 teaspoon 細細支，你看灌你食淡薄，哈你是食蝦米啊哈？嗯，袂記啊。啊，這個這個是阿嬤食胖胖的咯。哦，阿嬤食胖胖的呀。特別是 clear 呀，是白啦，紅油啊？毋是啦，伊是藥水呢款呢，毋是紅油來。紅油若是 baby 食嘛，那會按呢熱。欸，紅啊，gripe gripe water G R I P E gripe。哦。 G R I B E O。 B E 啊，gripe water 啊，應該是英國的票來這個。是啊。你囡仔啊，你囡仔是英國票來，了伊伊藥是叫做 gripe water，囡仔食的。哦，我毋捌食過哦。啊，你毋捌食過啊？哦，我毋捌食過。應該你還是應還是你毋捌食，有可能你只捌食過咯，應該啦。哦，maybe 我捌食過，特別我個細漢我袂記啊。啊，是咯是咯，了閣一項是啥物你會記哦？Vidaline。 Vidaline，誒，上個時食食嘅呢？啊，伊是個玻璃罐裝的啦，伊的伊的藥水是甜甜的，因為我會記我細漢食兩項物件，一個是 cod liver oil 白色的，我知。我試試咯，我哋冇食彼個，真正臭味，真正鹹的嘛，臭臭的嘛。啊，你特特我嘛就老我咯，食彼個我突然食 Vidaline 咯，Vidaline 食四號。 Vidaline 怎 spell？ Vidaline 若是我會記嘅無記錯，較久時啊，伊個藥伊個罐是玻璃罐啦，了伊個紅公那隻水，我用 graphic 我囡仔面的物啊，是 circular circle 啦，circle 個 triangle shape，反正物件用 shape 的啊，我伊面伊喙伊個伊個身軀，反正有一查甫囡仔、查某囡仔，反正特別食應該是 multi 啊 multivitamin 用做水的。哦，你講講嗰一個嗰一個是毋是講伊伊伊伊翕彼個伊啊嗰嗰一啊咩啊？伊伊成啊，伊是毋是講伊廣告啥一個伊 rose 花，你睇 petal 啥物是 Vidaline 咯？我直接講伊伊罐是黑黑的字，你無黑色啥物？呀，想袂起。Okay，let's skip next one. But 啊，Haliborange 叫。哦，你是 Haliborange，before that 是 Vidaline 咯。哦，差不多像呀。你差不多像那邊是無像所在做的，還是我無記錯？哦，Haliborange 我會記是因為伊的歌，哈哈，Haliborange。啊，有時我人小學時是兩隻是個只啊啊阿姨無靈嘅唱啊。啊對啊，哎呦，你講我笑到，啊啊阿姨無靈，阿姨無靈，是啦是啦是啦。啊，Vidaline 我是唱袂著，有一種，嗰一種是。食咧 cod liver oil 我會記講過，特別有一人成日行在隻虎隻大隻的 cod 隻大肚的，羹啊羹了。 Cod 咩？伊 brand ？Cod liver oil 咧叫做。是咩？ Seven Seas 嘅嚇，是唔是 Seven Seas？啊，Seven Seas，伊票是 Seven Seas。哦。當今伊人這 cod liver oil 人有學係味啊嘛係 orange 係味啦，啥物？啊，伊無呢件事啊。是啊啊。個白色個嘅，白色嘅。啊，白色嘅少個有個，了伊個一個是做做 capsule 的啊，capsule 內面的是黃色是正正油來，真正真正不正正啊正用用的藥力。哦，上個 omega，你攞上 omega omega 3，嗰啲啊啊。是咯，成個淡仔你講是，還是講你 cholesterol 懸咗，你食 omega oil 嘅，就你免食藥 before 啊啊，就是咯。就是我朋友講咯，我朋友共我講咯，伊講你翁毋免直接欲食這個藥的，伊講，伊講你毋是懸甲就濟，特別 doctor 看著你呢，直接是叫你食啦，伊共我講，伊講你叫你翁毋免食，特別你顧啊，伊有共我講著 omega 3，and then 伊講你食物件，你食 food 的時候，你特別較注意有咧物件，你食較少，伊講，所以 it's more prevent 啦，伊是按呢講啦，我常常不是。影咯，แล้ว我古早我會記啊，我食暑個食 royal jelly 嘅。 Royal jelly 是藥啊？Royal jelly 是 Royal jelly，哦你蜜香嘅嚇。 Royal jelly 是蜜香蜜香，誒紅寶出來，伊伊伊來頭一邊的。欸，彼个誠好，你知毋知？毋知。彼个真正好，彼个是毋是藥啦？彼是 like 個 vitamins 啦。啊，是 supplement 嚟。啊！我彼个是，我會知講我會記曉，我細細漢的時，我就 already 有食這款的物件了的。了我食到我舊用生囝，你知毋知？Royal jelly 是 for 查某食誠好的啊！伊顧顧我人的 cervix 啊，顧我 cervix，顧我人的的的物件，了顧你彼邊紅，這是有影。阿咪紅變紅。啊！你生囝了曉啊？錯你薄薄紅啊！查埔你若是食啦，哇！你死啊！你規暝免睏。啥物事？伊 because 伊有包，伊本有包查埔的。哦，規暝免睏啥物？規暝食就特別 sex 哦。哦你，哦你。哦，欸，我袂啊，我袂去食。係啊，這裡。欸，食特別你當我共你講吼，你欲食 natural 嚇，我食的時候是用粉的啊。哦。我的是粉的啊，natural 的。你我真正真正歹食的，你知無？真正真正歹食的，我掰開來啊，伊是像個 sachet 呢，款呢，你掰開來啊，你你夾佇你喙位，你袂使啉燒水的啊，特別啉冷水啊。Because if 你啉燒水啊，you kill the vitamins。哦，你特別冷水。我是伊毋是甜的咩？Honey？伊誠臭臭。 Yeah。真正真正臭臭的，我新鮮食一點啥時候，哇！我直直欲嘔出來啊！After that 咧，我食差不多二三十年啊，我食甲關死去啊！哦，食甲我我我你知，誠好，彼个誠好，你食啦。查某只有兩項輪啊。如果一個是 EPO Evening Primrose Oil，這兩項誠好。 Evening Primrose Oil 是我人當今食好咯，because 我人 already 是更年了嘛。啊對啊。更年食就好，特別one thing 我我無食，你知無？because 我去做我 operation 啊，彼个這邊的 doctor actually 是誠好的啊。別別別別按呢做，你會用的物件遐，伊無共你摕下價的，你知無？哦哦哦。咱人 Malaysia 遐，伊無插你會用物袂用，伊直接共你摕個了伊用嘛，直接 sharp 無個了去啊嘛。你你知毋知？這邊的 doctor 哈，伊共我講啊，伊講我共你 operation，若是內面有我看著啥物物件歹，我就共你摕啥物物件。若是你物件無歹，我無共你摕。啊，了哈，你看我我無 uterus 啊嘛，我就是無 period 啦嘛，對毋對？但我無生囝大了嘛。特別我 ovary 共我 cervix 閣有佇個。哦。 So this is good，所以我毋免食 evening primrose oil。I still got hormones。哦。我有 hormones 個。哦，because the ovary 係咪叫做？OK。 Yes，哈，你知哦？嗯嗯。 That's why 你閣有你 sex life 咯。哈哈哈。若是無，你就無 sex life 嘛，對毋對？你 ovary 無去了，你 cervix 無去了，everything is not in there。打邊葡萄關係啊？對咯。了了，我講講講啊，這啊平常時人食頭殼痛，你先講頭殼痛食咩咧？Panadol。多啦。嚇，Panadol 當個食這狀況嘅啊。 UK 是食 paracetamol 咯，特別袂用的啦，食藥濟本袂用。哦，paracetamol 毋是伊个 medical 名，是叫做 paracetamol。是咯，伊啊伊名來咯。伊名來啦。毛毛講，欸，嗯，我能講人嘅 brand brand 嘟了咩？哦，Panadol 嚇，啊，Panadol sorry sorry 嚇，Panadol，你，等你，你當機，欸，一定知你記我講啊，人較早落過時啊，保險啊，一出時，共威我我落時，伊講有一種新的藥叫做咩啊？囡仔食的。綠藻啊，伊講。哈哈，咩藻的啊？綠藻啊，伊講是毋是綠藻？我聽伊講啥是綠藻，伊講海底物件係啊，是毋是海底？唔知我看一看可以啲。是是微微娃娃咩？上個是是上個是阿阿阿龍。阿龍講嚇。阿龍講的，彼个綠藻上個是阿龍講嚇，毋知我。頂一道上，頂一道上北部有講一个藥啊，毋知啊。上加等下予我揣看。三八寶是東咖喱啊？哈，東咖喱。毋是講，毋是閣一个，伊講閣一個哦，查某的嚇。上加 Melawas air besar dan kecil 的彼个藥。對。毋是咩？對對對對，你兩個袂曉，毋知講 Melawas 啥物意思嘛對？哈。伊我揣予你嘛，你毋是講予我做 assignment 啊？對對，然後我講 menjadi logam 嘛。哈對，做用放屎。對。做啥物啊？藥啊嚇，袂記啊。哎呀，對。因為我個無對，係啱嘅。小袂起啊，頂次講過。你無你你啊？按照我個聽到我聲，對對對。就會聲出來，講小大聲數。啊，頂是到底彼个，嗯，臭豆邊來。啊？聽到 echo 到你那邊，嗯。我做咩事？我做咩事？聽到你 echo 那邊，我聲特別。無 echo 咩？無啊無啊，你講我是無啊。了了個有啊，當我想起，淡薄仔講無比較哈，我閣想到一種頂當老藥是彼个啊，啊，咩咩，彼个。八寶油啊，攏知八寶油。啊，八寶油我知八寶油，哎，八寶油誠臭味的，伊是青烏青烏的色的。哈，對對對，我這是解喎，我這是個味的喎，八寶油。啊，我知講八寶冰咧，毋知八寶油。哈，無相無相，欸，特別頂當時我問我媽講，我會使用八寶油來泡八寶冰，講袂使袂使無相物件來。伊啊，你講甲八寶油喲？啊。紅毛的啊，都有紅毛是叫做 Sloan 水記哦，Sloan 是老白兩百手的票。袂記，袂記啊！哦，伊罐是 orange 色的咧，伊予你看一老白兩百手，伊是 Sloan，伊是紅毛你會會會烏青藥啊，腹肚用的藥來。咱啊當人是八寶油咯。 Sloan S L O A N S 啊？啊，SLOAN apostrophe S。哦，毋捌我毋捌聽過哦，我是知八寶油呢。等我去 Boots 看者。哈，Boots 應該有。 Boots 應該有哈。啊，所以我應該去 Boots 看。欸，你會記哦，著感用啥物票？用物藥？Vicks。 Vicks。啊，melegakan 係咪 anda？播哈播咧，伊 jazz 位吼，你是伊伊个伊伊伊伊个 vapor 呢，嗚嗚嗚嗚起來就去別空位，較濟是抹，伊抹個都播。這邊是用Lemsip 啦，這邊 Lemsip。 Lemsip 個 Lemsip。哈，Lemsip 個 Lemsip，那個有當今誠濟項個咯。macam-macam 的誠濟咯，特別是有幾項會用呢。欸，你攏過記這個啊，這個 plaster 啊，咱把手掛這誠出名的票。 plaster。 Handy 嘟。Handy 嘟。哈，對啦對啦。 Handy plus。啊。嘟 D plus。呀，對對，嘟 D plus。然後閣有，剛看係咪有個？啊，頂到，欸，頂咩？我一道時候講聽我去做，嗯，我欲去做一個 CAT scan 我的身軀時啊，我的我 liver 啦，欸，伊是欲予我看，because 我我厝有有這个規 family 啊，我爸邊使嘅，這一個有個 hepatitis B 的carrier 來就，比如我 born with 伊個這个 hepatitis B。佇我身軀的，特別我無事啦，特別我我們是 regularly 去 check out 的，所以我知道時我 doctor 欲共我做啊這个 CAT scan 咯，了 CT scan 啊，伊講欲 scan 看看我的 liver 有啥個 scar tissue 哦。伊欲 check 看看 scar tissue 啦。了我嘛是去 check 哦，那時特別予我啉的就是水的就一隻罐的物件就。伊直接叫我腹肚的，毋知是毋知咩帶啥物。變色嘅哦。哎呀，我啉啊，食濟咋，毋知會無啥 flavor 了，咕咕咕咕啉食濟，規大湯落去啊，規大罐。你啉入去啊，時候我入去房間時啊，伊個係 IV 予我然後拍針啊，那時伊拍一種藥入去我身軀啊，了伊講你這睏落去時，我拍藥時，你個你 feel 到伊會伊藥就抓啊，from 入我手啊，慢慢落到去我跤後尾個食入去，慢慢落來哦。這個你哦。那時嚇，你會 feel 到像烏啥入鬼下咯，你 feel 到就抓你慢慢，伊到底你身軀，你 feel 到從倒邊行去這邊啊，落去地可能。Interesting 啊！啊，我毋捌經驗過，你看你，伊特別，家己你都關鍵嘅關關啉，你啉入去啊是個個著拍伊藥入去身軀嘅。啊，你香香香藥攏捌用過哦。嗱，你 TB 時就對香香藥。我啲 TB 藥 apparently 我以後我食一個啊，是予 AIDS patient 食 antibiotics 啊。了為了也是講，伊聽講啦，都叫最近伊人的 TB 的 virus 個變啊，伊會漸變啊，所以有公司藥食啊無 guarantee 講會好好的。哦。驚人哦！所以好彩我 OK 啦，食了會驚，我也是無頭疼。你當今你搞佢哋 control 掉？啊，搞 control 掉啦，是講啊，因為我著搞誠久了啊，uric acid 啊，佇咧身軀 joint 久無好的，當今伊 weaken 我的 joint 的物件了咯，所以當今就慢慢愛 exercise 咯。了因為我閣袂使 exercise 上上強啊，你 exercise 較強啊，你閣 trigger 搞會 attack。了你莫 exercise 你 joint 都個個做來做做攬去。了了，你就 control 你 diet 咯，嘛袂使食食濟 protein 咯。啊，是咯，啊，有有看款對你無講加了的 protein 我袂使食啦，像啊，especially 當今問題是，還是我可能食啊菜有的 protein 哦，我閣袂好勢，人個女女無力咯，我就 somehow 我就去食 animal 的 protein 淡薄，所以我 animal protein 我較濟食是 from 雞肉佮魚肉的咯。哦哦哦，雞肉佮魚肉啦，伊 uric acid 較低吼。啊，了久久一道我食羊肉淡薄頓啦，久久一道安那。一牛肉袂使食，牛肉 uric acid 懸吼。啊，normally 是講咩啊？red meat 啊，啥物物件紅的食的啦，成日講啊魚啊，啥牛啊紅的紅的就袂使食咯。Normally 肉煮紅的啦，general rules 啊，就是有些鴨肉攏食紅嘛，所以食伊伊伊 protein 誠懸咯。了也是 seafood 喲，shellfish 是第一個咯，有 shell 有殼的嚇，伊伊。所以你袂使食 lobster 啊，crab 啊，你袂使啊？啊。我久久一道我食，拄則 so far OK 啦，最近無無無按呢解咯。較久時食，even 豆水食啉去半點鐘了，尻鐘嘅。哦，哇！但係 slowly control 啊，當然較較 control 起啦。啊，OK 啦，特別都少少有伊 attack，阮知道我 attack 你來，講慢慢啦，希望講慢慢啊做，因為都你著你有夠的人，你 uric acid 佇身軀啊，伊起淡薄還是落淡薄啊，伊就 trigger attack 的哦。所以頭誠疼，是反正因為你食你食藥愛愛愛 reduce acid，你閣袂使食傷濟，你慢慢真正真正少的 dosage，慢慢予伊慢慢出來。平常人啦，是講你一個著一兩年、兩三年，無要緊的，你 OK。特別我著20年較加哦。哦。I see I see，無像。啊，treatment 無像。伊較 complicate 啦，伊較 complicating 淡薄。了了啊，當啊，就是個就是點樣看，就是 chat room 無講到的藥的，是無講到啊。過住住過。啊，你老狗囝呢？老狗囝伊伊。老狗囝坐佇邊仔，坐甲都緊睏睏了。了，這個確看呢？確看睏了未？確看阮睏去啊。特別無出聲。伊睏去啊！確看按呢暗暝。但見咱小膽啦，小膽。特別每看人人頂到是有成個啥物藥咧，是細漢時食堅食的啊。無啊。藥我看無人愛堅食看。有有有有燒燒藥水，燒藥水誠甜。啊，你囡仔啦，囡仔愛食。那囡仔細漢時嘛。啊啊！這個當今啊，我們每隻細漢的呢，這個啊，喙毛，喙毛，阿莫等，阿莫等，你講當今成講你食藥啊，啥物物件普通的藥啦，閣較會買著藥，你是啥物啥物票呢？有啥物新種的藥啊？就是講啊，係到啲面的啊，真是比如話我講發燒時候打到啲遐位。是嘛？是嘛？是是，等下吼，是啥物毒？伊的名是按呢款咯，有大人佮囡仔哦，發燒的。你後你打到啲遐位嚇？哈，有無？係較較定的。有無？等等。哎，過一個，過一個，過一個是大冬菇，大冬菇。大冬菇？啊，大冬菇會會當人名是脫痛苦。哦，啊，脫痛苦。後面來，後面來，發燒的本啊？我伊是一罐的藥水，伊的罐的底面吼，伊是一個 sponge，所以你係你身軀抹啊，伊抹啊冷冷的，所以你身軀疼是骨頭酸用的。哦，伊上個講著 arthritis 是無愛哈？哈，是啦，你後平常 aches and pain 啊，你身軀疼，你行路濟啊，你做工啊，閃得家食是酸的，你使用。伊伊只重曉伊味。啊，伊味怪重啦，伊的水是伊藥水是 transparent 的。啊哈，啊，你毋是藥膏毒，藥毒藥毒呢？藥毒藥毒，就是按呢款的。藥膏藥毒，查相款，恁這兩票應該是像的。哦，熱熱誒。頂次頂次時我嘛是有一個，哦喲死講聽一道，講就煞啊。頂次時我的跤咯，毋知我講講我倒跤，我 left knee 都無點疼，你知哦？是咯是咯，講啊。了我就想講死毋知是毋是我拄講著我跤頭有毋知有別哦。有頂次我是做物件時講著我跤頭有。然後我就走去看老君咯，老君講 check 啊 X-ray 係咪啊無別，特別講我 connective tissue from 我 muscle 加我 kneecap 一定面 kneecap 入邊有淡薄疼啦，一定是有疼。然後伊就共我講特別做 exercise，予我 anti-inflammatory 藥食咯。你個叫我去買一隻，我袂記叫咩名啦。伊叫我抹咧，像伊寫一 cream 咧藥膏啦，予你抹佇手，啊你塗塗塗塗塗，你伊你跤會成個熱起來，啥伊寫 heat 然後呢啊。 deep heat 啊，可能佢啊，成個 deep heat 然後下掉。誒特別你伊講你就是要緊你欲洗你手清氣咯，嚇。因為是我洗我洗一擺，我洗幾走三擺，嚇我抹了洗三擺，那去幫手。哇！對對啊，嚇！我頭頭伊個無現時的咋，一直對過一萬年啊，個幾兩 2 minutes 咧，嚇，慢慢來，小感覺到，小明一啲都無啥笑笑。哇！你是過一時鬼子，伊無講真正燒，我洗三擺我手，伊無講燒個真解，特別哇，成感覺到行行啊咧，邊咧，迄個規個迄個迄個迄個骨骨骨一塊咧，這林拍邊啊，有死行死哇！上個人人人人切番椒切切啦，嚇，你綁著，嚇，少少少，少少，熱死哇！熱死！欸，左那你彼個藥是 cream 來哦？嚇，cream 來著。你也是有方便的點聲，你會使講咩啊？名名我藥藥的名。啊，會使會使。我我我到我 back 我去看，我去看，我翕相影寄你。啊，好好會使，感謝你，感謝你。伊伊伊只平常的票，毋知咩先，毋知咩啊？我袂記我去看著我共你講，袂記叫咩名去。你伊伊我我撥我我這個特別我奇怪，毋知咩所撥咧無 effect 伊知哦。了若是我早我洗今日抹下，我無 feel 到伊 heat 啊。Next morning 我撞一過的時候，個 feel 到紅的了。哇！會等下呢久啊？特別我們你 deep heat 過一一兩點鐘就無了的喎。 normally 是可能嚇，normally 是嚇，normally 是上過一就無去啊喎。因為我我毋知咩事，伊伊伊伊只 delay effect 啊，伊只毋知是對著水的時較，伊想 activate 伊啊，對著水的時毋知，對著水的時較紅去的喎，奇怪。我我就無聽，那時候無用去。你過啊，你估嗰條小行定咩是醫藥，本是會只會打鼾咯。啊，伊會伊只打鼾呢？只打鼾咯，你看。你我我去我去看，毋知叫咩，叫狗講這名我就袂記。 But deep heat 啊，normally 你若是抹了吼，你地好嘅物件冚掉你跤。包起來。莫莫著水。莫著水咩冚掉伊，冚掉你跤，予伊烘啊。哦哦，伊是上個一種有特別，毋是 DP，伊講講一種是伊有我老君啊，是講講伊有淡薄 anti-inflammatory 嘅 inflammatory 嚇，嗯，然後伊講伊毋是干焦係予你冷熱呢，伊講伊會做伊有 effect 有有 effect 的啦，你特別用在一禮拜啦。嚇，伊講伊毋是共你做冷熱啊，予你無感覺著你疼呢，伊是有 actually 有 impact 有 impact 你的這個筋入面咯。誒，老啦，咱老人嘅時間夠疼。誒，老你問講啊，你冷天嗬，你同佢上個話你看佢成冷天啊，哇，你跤你手啊無相的咯。按了了有。按個了的啊，你有時咱人轉來閣著做工欲煮食物啊，閣較食力啊。是哦是哦。你如果袂，你如果袂想想開上一個燒水，你干焦煮一隻，你燒水一個開個了，啊陣較較等就無無趁無趁燒水層下啊，你閣著等。好啦好啦好啦。有時你特別愛冷用淡薄冷水，所以有時啊，我嘛是我手我手指啊，都食手邊啊，嘛是有陣啊，陣個啊，這就是講的咳嗽，啥關節炎啊。啊，伊伊伊伊伊嚇伊特別大哦，我這個骨啊，了有時你彎你手啊，偌疼，你知無？哦，成個紅色啦。嚇，before that 我無呢款物件，那個不要緊啦，我手指啦嚇，because of the 呢個大嘛，我就買 size 63個穿會著。 63是大細，我毋知。 63的 size 啊，手指啊，because 伊呢個大塊頭，所以佢哋骨攤就你手指袂入去，穿袂入去，你知無？哦，你穿入去袂攏空咩？穿入去就攏空咯。哦。 Because summer time 啊，你穿入去啊，你會講哎呀，無講按呢攏空啊。Winter time 就是咪攏空咯，你目球嘛。你手指較大號較貴哦。啊，就無啦，伊我趁 free 嘛。哦。我做銷售，樣樣樣樣送我兩三卡嘛。哦。啊，樣送我兩三卡手指嘛。了了，咱個咱個這個啊，這個擺藥咧，就講到這邊啦嚇。了，別只是我曉得啥物物件，欲講講話題是咧，你使去去阮這 Facebook 檳城福建 .com，無 Facebook.com/檳城福建的位去共我 suggest 啥物 topic 啥物話題啦嚇。我毋是講講新的，別當話題呢，就是我希望欲講電器物件啊，用福建話講電器物件，discuss technology 用福建話講笑笑笑。OK，這禮拜就講到這邊先啦嚇。了，我的特別嘉賓這禮拜是啊老椒，臭豆佮老椒。無毛白，了閣有睏去啦，兩間啊老個囝佮佮啊確看爾，一個我係莫丹呢？喙有毛，等陣啦，喙有毛莫丹。感謝各位聽眾收聽。欸，阿莫丹講拜拜，拜拜，拜拜拜拜。